หูอื้อ บ่ฮู้ยิน เว้าดัง ๆ คืออยากเจาะจงเฉพาะค่าที่ ธ.ก.ส. อะ อ๋อ โอ้ มันก็ใหญ่เลยแล้วนี่ เรียกว่าธรณีสงฆ์นี่ ทั้งหมดนี่ต้องมีแผ่นดินรองรับหมด รถคันไหนวิ่งมาก็มารถที่ดินนี่ อย่างอื่นก็ทำมาเยอะนานแล้ว แต่อยากเห็นว่าเป็นหนี้ ธ.ก.ส. ก็อยากจะแค่ตรงเนี้ยจ่ายค่าหนี้ ธ.ก.ส. โอ้ ดีเลย มันได้ทุกอย่าง อันเนี้ย เจาะจงอะ เราอยากเจาะจงอันนี้ เออ เจาะจงอันนี้ก็คือได้ทุกอย่างแล้ว เดี๋ยวสายๆ เงินจะโอนเข้าบัญชีพระอาจารย์ แล้วโยมไม่มีเงินสด เออ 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 50,000 บาท เออ สาธุ ก่อนที่จะโอนนั่นน่ะ ตั้งจิตใช่ไหม เออ ว่าข้าพเจ้าเนี่ยขอทำบุญในการครั้งนี้ ขออุทิศให้แด่ อย่างอื่นไม่ต้องไปว่านะ อุทิศให้ เรียกว่ามันสงบแล้วล่ะคำว่าบุญนี่เนาะ แต่เราจะทำให้เป็นประโยชน์ ก็คือว่าอุทิศให้แด่สรรพสัตว์ทั้งหลายไม่มีประมาณ ดีที่สุดแหละ พ่อแม่มันก็ได้อยู่แล้วแหละ ไม่ต้องออกชื่อก็ได้ เป็นที่หนึ่ง ถ้าจะเป็น ธ.ก.ส. ก็คือว่าเรียกว่าธรณีสงฆ์ แผ่นดินนี้จะเป็นที่รองรับทั้งหมดเนี่ย ทั้งบุคคลที่จะเข้ามาบำเพ็ญเพียร นี่อันดับหนึ่ง ที่สอง อะไรต่างๆ ที่เป็นโบสถ์ เป็นศาลา เป็นวิหาร เป็นอะไรต่างๆ มันก็จะ ที่ดินนี้ก็รองรับอยู่แล้ว จึงเรียกว่ามันใหญ่มากนะ ให้ที่อยู่อาศัยขึ้นชื่อว่าได้ทุกอย่าง เข้าใจไหมล่ะ เออ ถ้าคนมีที่อยู่อาศัยแล้ว มีที่ทำกินแล้ว มันก็หาเอาในนี่แหละ เออ เนี่ย ถ้าจะเจาะจงเรื่องธรณีสงฆ์ แผ่นดินสงฆ์นี่ทำเลย มันใหญ่แล้ว เออ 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 นั่นแหละ โอ้ย มันก็ดีแล้วเนาะ นึกว่าจะ อันนี้ซื้อสังกะสีนะ อันนี้ซื้อ คิดมาหลายวันแล้วอยาก เออ จ่ายหนี้ ธ.ก.ส. อยากซื้อ ช่วยซื้อที่ เออ เออ อันนี้คือได้ทั้งหมด ใครจะว่าสร้างโบสถ์ สร้างวิหาร ศาลาอะไร มันก็รองรับอยู่แผ่นดินของเราทั้งหมด เออ นั่นแหละ เข้าใจแล้วเนาะ ไอ้นั่นอ่านให้มันเข้าใจ นั่นน่ะเป็นวิธีแรกตั้งแต่ 5 ปีคืนหลังแล้วมั้ง ที่ฝึกให้ทุกคนนั่นน่ะ เออ นั่นแหละต้นฉบับมันคือตัวนั่นแหละ เขียนเอานั่นแหละ อย่าลืมไปฝึกพี่สาวให้เป็นนะ โรคหาย นั่นคือผลพลอยได้จากการทำตัวนี้ เข้าใจไหมล่ะ ผลพลอยได้ไม่ให้ไปเป็นที่เจาะจงนะ ที่เจาะจงคือละกิเลส ละตัณหานะ เออ อันนั้นจะเป็นผลพลอยได้เอง มันมีทุกอย่างอยู่ในนั้นแล้วแหละ ในคำอธิบายนั่นนะ เออ อ่านหรือยัง บอ ยายน้อยบ่ทันได้เอามาคืนไว้บ่ ฮะ เออ เอาเหน็บไว้ในหนังสือที่สิให้เพิ่นเอากลับไปอ่านนำ และอ่านไอ้ความรู้ทั้งหมดก็อยู่ในหลวงปู่จามนั่นแหละ ความละทั้งหมดก็อยู่ในหลวงปู่มั่นนั่นแหละ เด้อ มันก็ทั้งสององค์นั่นแหละ ความรู้เยอะๆ มากๆ อยู่ในหนังสือหลวงปู่จาม วิธีการละอะไรต่างๆ อยู่ในปฏิปทาพ่อแม่ครูอาจารย์หลวงปู่มั่น เออ ให้ไปสองเล่มเท่านั้นพอแล้ว เท่านั้นก็จะเป็นบ้าไปแล้ว นั่นแหละ วิธีจับอารมณ์อันเป็นกุศล หรือวิธีทรงฌาน หรือวิธีสมาทานศีล วิธีรักษา วิธีตั้งมั่น อะไรก็แล้วแต่ จะพิมพ์ลงในหนังสือธรรมวัตรของเราฉบับเต็ม เออ ตอนนี้โน่นแหละ ยังหึ ระวีวรรณบอกหึ ระวีวรรณกำลังทำอยู่ อาจารย์ระวีวรรณ เดี๋ยวถ่ายรูปไว้แล้วบ่ เออ ฮะ ส่งแล้ว มันเขาพิมพ์แล้วเหรอ บริษัท มันเร็วเลย อาจารย์ก็เลย เอาไว้ข้างหลังก็ได้ เออ ที่เฮาทำหนังสือธรรมวัตรเล่มนี้นั่น มีคำแปลนะ มันสิรู้ความหมายทุกอย่างอยู่ในหั่นแหละ เออ แล้วก็ยังมามีวิธีทรงฌานด้วย หรือสมาธิรักษาโรคก็อยู่ในหั่นแหละ หลายๆ อย่าง อันแล้วเข้าใจบ่ เป็นตาเฮ็ดได้บ่ เฮ็ดได้ล่ะ เฮ็ดบ่ได้เพิ่นก็บ่เขียนมาล่ะเนาะ นั่นแหละ ได้แค่วิธีเดียวมันก็สิ้นทุกข์พ้นทุกข์ได้แล้วนะ แต่คนเข้าใจเนาะ ไอ้วิธีทรงฌานนี่นะ เรียนอันเดียวนี่ก็จบเบิดโลกแล้ว แม่นบ่ล่ะ นั่นแหละ อันนั้นก็เอาไปเผยแพร่ อย่าลืมอันเน้นพี่สาวให้ได้ เขาป่วย ฝึกไป ถ้าเขาจับตรงนี้ได้แล้ว เหมือนเราจับเอาความรู้สึกนี้ถ่ายทอดกัน หมายถึงเอาความรู้สึกน่ะนะ ถ่ายทอดความรู้สึกให้เขาได้อาการ มันอาการอย่างนี้ อย่างนี้ อย่างนี้ ตอนนี้เป็นหรือยัง อาการนี้ขึ้นหรือยัง อาการนี้เป็นหรือยัง ถามกัน ให้มันได้ เด้อ นั่นแหละ อะไรหลายๆ อย่างก็ทุเลาเบาลงมา คนที่ยังไม่ป่วยก็ฝึกได้ มันจะไม่ป่วย อันนั้นแหละ ทำไป ถ้าผู้ใดได้หนังสือเล่มนี้ไปก็ดีมากล่ะ ผู้ใดอยากได้ก็เงินมาเด้ บ่ พวกเฮามันเฮ็ดอยู่แล้วล่ะ มันมีวิธีทรงฌาน หรือทรงอารมณ์เป็นกุศลอยู่ข้างหลัง ในหนังสือทำวัตรนะครับ หนังสือทำวัตรนี่ก็บ่แม่นแค่ว่าทำวัตรอย่างเดียว เป็นการสาธยายคำสั่งสอนของพระพุทธเจ้าพร้อม แล้วก็มีคำแปลอยู่ในหั่น บ่ว่าสิธรรมจักร อนัตตลักขณสูตร อทิตปริยายสูตรนะ มหาสมัยสูตร หรือบทไอ้มงคล 38 บทยานี บทกรณี โอ้ย หลายอย่างเต็มอยู่ในหั่นแหละ แล้วถ้าผู้ใดมีโอกาส แวะมาจั่งมาเอา สิให้ส่งบ่ส่งเด้อ บอกไว้ก่อน มันมีผู้ว่าอยากได้แล้วนี่ บ่ส่ง ลำบากแหน่จักหน่อยแหน่ สบายหลาย สบายหลาย มันบ่เห็นค่า เนาะ เพิ่นหังมาตั้งแต่อันจีนฮ่องกงตั๊วนั่น เพิ่นก็ยังมาได้ นั่นแหละ ภาษาอยู่ในประเทศไทยซื่อๆ ก็สิ โอ้ย อยากได้ บูชาเล่มหนึ่ง บ่ให้บูชา ให้มาเอาเอง บูชาก็แปลว่าซื้อนั่นแหละ ในภาษาคนเนาะ แม่นบ่ล่ะ อันนี้บูชาจั่งซั่น บูชาจั่งซี้ซั่น บ่ต้องมาซื้อ มาเอาเองโลด แต่ว่าเขามีทุนพิมพ์หรือยังล่ะ เริ่มมีบ่ เอาละ เอาละ พอ สาธุ